কত বড় ভিতর, ওই দেখো কত বড় ভিতর মসজিদর। প্রবাসী ভাই অকলতে যদি তারা ইলা উদ্যোগ নিয়া যদি ইলা সুন্দর কইরা দিয়া দেইন, তবে মুসল্লি যারা নামাজি আছইন, তারার কুনু মানে আরামসে নামাজ পড়তা পারবা এবং ইটার সওয়াবর ভাগিদার তারা অইতা পারবা। মসজিদর কান্দাত কিন্তু আবার প্রাইমারি স্কুলও, সরকারি যে স্কুল, ওই সুন্দর মসজিদ। আসসালামু আলাইকুম, welcome to Sylheti online channel থাকি আমি শেখ জুয়েল আহমদ। এই মুহূর্তে আছি নবীগঞ্জ উপজেলার গুলডুবা গ্রামো। গুলডুবা গ্রামো যে সুন্দর যে মসজিদ, ও মসজিদ একটু আপনারারে দেখানির চেষ্টা করমু। আসলে গুলডুবার যে মানে মসজিদ, ইটা মানে খুব সুন্দর একটা মসজিদ। আপনারা যে কেউ ই গ্রামো আইবা, কুনুদিন আইলে ই মসজিদ ইটা বা মানে যদি দেখিয়া যাইন রাস্তার কান্দাত যে মসজিদটা, এত সুন্দর মসজিদ, কত বড় মসজিদ, মসজিদর সামনে যে বড় মাঠ, ওই দেখইন কত বড় মাঠ মসজিদর সামনে। আমি আসলে একটু মসজিদর ভিতরে যাইমু এবং মসজিদর যে সৌন্দর্য আমি আপনারারে একটু দেখানির চেষ্টা করমু। আপনারা মানে যারাও এই মুহূর্তে জয়েন অইছইন একটু জানাইবা যে আমার সাউন্ড ঠিক আছে নি, আর কিতা ভিডিওটা ক্লিয়ার নি জানাইবা। তো গুলডুবা যে জামে মসজিদ আছে, মসজিদর অলরেডি কাজ চলের, ওই দেখইন উপরে গম্বুজ বা আরো বিভিন্ন কাজ চলের উপরে, মেস্তরি যারা আছইন তারা কাজ কররা। কিন্তু ই যে মসজিদ, এত সুন্দর মসজিদ, এত চমৎকার মসজিদ, আসলে যারা কুনুদিন গুলডুবা আইছইন, যারা গুলডুবা আইছইন, তারা অবশ্যই ই মসজিদ ইটা দেখলে মানে বুঝতা পারবা কত সুন্দর মসজিদ। তো ভিতরে একটু যাইমু, গিয়া আমি একটু দেখানির চেষ্টা করমু। আসলে মসজিদর ভিতরে এত সুন্দর, মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। মানে ইখানো টাইলস লাগাইল চতুর্দিকে, ভিতরে বারাও টাইলস লাগাইল, ওই দেখইন বারাও টাইলস, বারা ভিতর সব দিক দিয়া টাইলস। এবং একটু ভিতরে যাই, একটু ভিতরে গিয়া আমি একটু দেখানির চেষ্টা করি। ওই দেখইন মসজিদর যে গেট অলরেডি আছে কয়টা দিকে, একটা, দুইটা, তিনটা, চাইরটা, মানে কয়েকটা গেট আছে ওলাখান। মসজিদর যে গেট আছে কয়েকটা গেট। ওই দেখইন গুলডুবা জামে মসজিদর ভিতরে আমি ঢুকলাম। ইটা অইলো দাড়ি, ইটা অইলো দাড়ি। ওই দেখইন উপর বিভিন্ন যদ আছে, ওই দেখইন মসজিদর যে ভিতর একটু দেখাই আমি। ইটা দাইর, মসজিদর দাইর ইটা। এরপরে অইছে গিয়া কিতা, একটু ভিতরেও যাইমু অখন। ভিতরে গেলে মাশাআল্লাহ খুব সুন্দর একটা মসজিদ। আমরা ইয়া অলরেডি ইখানো জোহরর নামাজ আদায় করছি মসজিদো। ওই দেখইন ভিতর, কত সুন্দর মসজিদ, মাশাআল্লাহ, আল্লাহু আকবার। ওই দেখইন মসজিদর ভিতর, খুব সুন্দর মসজিদ, মাশাআল্লাহ, মাশাআল্লাহ। এই মুহূর্তে কে কুনান থাকি দেখরা একটু কমেন্টর মাধ্যমে জানাইবা। আপনারা যারা গুলডুবা মানে আইছইন, আইলে আপনারা দাওয়াত, ও মসজিদো একটা দিন নামাজ পড়িয়া যাইবা। চতুর্দিকে টাইলস লাগাইল, একদম মানে সৌদি আরবর লাখান মসজিদ ইটা। বিভিন্ন মানে আমরা ভিডিওর মাধ্যমে দেখি বিভিন্ন জায়গাত যে মসজিদর যে কিতা সুন্দর সুন্দর মসজিদ অকল। মাশাআল্লাহ, আমরার নবীগঞ্জ উপজেলার গুলডুবা গ্রামো ওলাখান একটা মসজিদ। কিন্তু কি মসজিদর বেশিরভাগ অবদান প্রবাসী ভাই বইন অকল যারা আছইন, তারা কিন্তু অনেক সাহায্য সহযোগিতা, বা এলাকার যারা আছইন, অনেক সাহায্য সহযোগিতা। এত সুন্দর একটা মসজিদ। মসজিদর একটু বাইর সাইডর যে বেলকনি একটু দেখানির চেষ্টা করমু, একটু আপনারা লগে থাকবা। ওই তো বেলকনি, মসজিদর যে বেলকনি, বেলকনি মসজিদর। ওই তো ইখানো গেট আছে, ইখানো গেট আছে। তবে ইখান থাকি মাঠ দেখা যার, ওই দেখো মাঠ, কত বড় মাঠ। ওই তো মসজিদর, মানে ই মসজিদো আইলে খুব ভালা লাগে। নামাজ পড়লে যেমন মনর একটা তৃপ্তি মিটে আসলে। আল্লাহর ঘর মসজিদ, এত শান্তি মিলে মসজিদর ভিতরে আইলে। চতুর্দিকে ওই দেখো কত বড় মাঠ, বিশাল এরিয়া লইয়া। এরপরে ও যে দেখতা পাররা আপনারা, ইটা অইছে গিয়া অজুখানা। ওই দেখো অজুখানা, টাইলস করিয়া চতুর্দিকে, ওই যে ইমাম সাবর কক্ষ, অজুখানা, টাইলস, চতুর্দিকে টাইলস লাগাইয়া। আসলে ই এলাকার মানুষ যারা আছইন, সকলউ ভালা মানুষ এবং ধর্মপ্রাণ মানুষ। প্রত্যেকটা এলাকাত যারা ভাই বইন অকল প্রবাসী আছইন বা ধর্মপ্রাণ ভাই বইন অকল আছইন আমরার, তারা আপনারা যদি ওলা নিজ উদ্যোগে আপনারা মানে এলাকাত ওলাখান সুন্দর করতা চাইন, মসজিদ, আল্লাহর ঘর মসজিদ, পারবা ইনশাআল্লাহ। তবে ই যে মসজিদ, ইটা গুলডুবা, নবীগঞ্জ উপজেলার গুলডুবা গ্রামো পড়ছে মসজিদ ইটা। আসলে আসলে আমি ওদিকে যাওয়ার পথে আর নামাজও আদায় করছি। আর আমি কই যে আমার ভিউয়ার্স যারা আছইন, আমরা তারারে একটু সিলেটি অনলাইন চ্যানেলও যারা সবসময় দেখইন আমরার লাইভ ভিডিও, ওই তারারে একটু দেখাইলাই মসজিদর যে ভিতরর যে সৌন্দর্য একটু তারারে দেখাইলাই। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। কত বড় ভিতর, ওই দেখো কত বড় ভিতর মসজিদর, অনেক বড় মসজিদ। উপরে ওই দেখো মসজিদর উপর, মসজিদর যে উপর, মাশাআল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। খুব সুন্দর মসজিদ। একটু পরে আরো কিছুক্ষণর মাঝে এখানো আজান পড়বো, পড়লে মুসল্লি অকল আইবা। এখন টাইম বাজে 3টা 31, ডিজিটাল লাইট উট লাগাইলি এখানোর মাঝে 3টা 31 বাজে টাইম। এরপরে ফজরর নামাজর সময়সূচি 5টা 40, জোহরর নামাজর 1টা 15, আসর 4টা, মাগরিব 5টা 10, এশা 7টা, জুম্মা 1টার সময়, সূর্যোদয় 6টা 10। সবতা ইনো লেখা আছে মসজিদর উপরে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কেনে লেখা, কত সুন্দর কইরা লেখা, ওই দেখইন টাইলস টুলস দিয়া, কত সুন্দর জাগা মসজিদ। এরপরে এখানো মাঝে টাইলস দিয়া কিতা করা, ওই দেখইন টাইলস দিয়া। এর বাদে ইটা কিতা দেখি, এখানো সম্ভবত কোরআন শরীফ রাখার ইটা লক আছে। হ্যাঁ, জি অয়, হয়তো কোরআন রাখার এখানোর মাঝে কিতা রাখা অইছে। আল্লাহু আকবার, আল্লাহু আকবার। সুন্দর মসজিদ, সুন্দর। আমিনুল ভাইয়ে লেখছইন, সুন্দর মসজিদ। ধন্যবাদ ভাই আমিনুল ভাই। অন্যান্য ভাইরে দেখার সুযোগ কইরা দিও, শেয়ার কইরা, অন্যান্য ভাইরে শেয়ারর মাধ্যমে সুযোগ কইরা দিও। আর গরমর সিজন আইলে প্রচুর ফ্যান লাগাইল আছে মসজিদো, ওই দেখইন প্রচুর ফ্যান লাগাইল মসজিদর ভিতরে, উপরে প্রচুর ফ্যান লাগাইল উপরে। এরপরে অমদি বাইদি আবার লেখা, অনো লেখা আছে, আল্লাহুম্মা ইন্নি আসআলুকা মিন ফাদলিকা। ইনো লেখা আছে আরবিতে চতুর্দিকে। এর বাদে মসজিদো বারইবার সময়ও লেখা আছে এখানো, আল্লাহুম্মা ইন্নি আসআলুকা মিন ফাদলিকা। ওই দেখইন জাহাঙ্গীর ভাই, ও মসজিদর যে সৌন্দর্য, আসলে আপনারা যারা প্রবাসী ভাই বইন অকল আছইন, আপনার এলাকাত কিন্তু অনেক মসজিদ আছে, যা মুসল্লি অকল তো নামাজ পড়তে তারার কিন্তু এখানো মসজিদর যে কিতা আছে, অনেক সমস্যা। কিন্তু আপনারা চাইলে সমস্যার সমাধান করতা পারবা। আপনারা যদি আল্লাহর ঘর মসজিদও সুন্দর কইরা দেইন, এলাকার মাই মুরব্বি যারাও আছইন আইয়া নামাজ পড়বা, আসলে ইটার সওয়াবর অধিকার আপনারা অইবা ইনশাআল্লাহ। আল্লায় সাহায্য করতা, আপনারা যদি ইলান উদ্যোগ নেইন, ভালা কাজো উদ্যোগ নিলে ইনশাআল্লাহ সাকসেস অইতা পারবা। ওই দেখইন যে মসজিদর, এনামুল ভাই লেখছইন, ইটা কুন জাগা? ইটা অইছে গিয়া ভাই কিতাত, ও, নবীগঞ্জ উপজেলার এই গুলডুবা গ্রামো, নবীগঞ্জ উপজেলার গুলডুবা গ্রামো ইটা পড়ছে ভাই মসজিদ ইটা। ধন্যবাদ এনামুল ভাই, আপনে কমেন্ট কররা এবং ভিডিও দেখরা, ভিডিওটা শেয়ার কইরা অন্যান্য ভাইরে দেখার সুযোগ কইরা দিবা। কারণ অইছে গিয়া আমরা চাই যে আমরার যে বাংলাদেশো অনেক মসজিদ অকল আছে, তো আপনার অইলো গিয়া মানে অনেক কিতা, ও, যেমন পানি বা অনেক কিছুর অনেক প্রবলেম অয় মসজিদর ইখানোর মাঝে। তবে কিতা আমরার প্রবাসী ভাই অকলতে যদি তারা ইলা উদ্যোগ নিয়া যদি ইলা সুন্দর কইরা দিয়া দেইন, তবে মুসল্লি যারা নামাজি আছইন, তারার কুনু মানে আরামসে নামাজ পড়তা পারবা এবং ইটার সওয়াবর অধিকার তারা অইতা পারবা। আমরার জাহাঙ্গীর ভাই লেখছইন, সাউন্ড ঠিক আছে ভাই, ধন্যবাদ ভাই জাহাঙ্গীর ভাই। আর মাশাআল্লাহ, আলহামদুলিল্লাহ, আমরার জাহাঙ্গীর ভাই লেখছইন, আলহামদুলিল্লাহ ভাই। আরো যে ভাই অকলতে আপনারা দেখরা, সকলরেউ ধন্যবাদ জানাইরাম, জাজাকাল্লাহু খাইরান, আপনারা যেন লগে থাকিয়া দেখতা পাররা। ওই দেখইন মসজিদর যে ইখানোর মাঝে কিতা সবতা রাখা আছে মসজিদর মাঝে, ওই দেখইন, ওই দেখইন মসজিদর যে ফাটি আছে, ফাটি উটি সবতা ওখানোর মাঝে রাখা আছে। আচ্ছা, একটু যাইমুগি এখন মসজিদ থাকি একটু বার দেখানির চেষ্টা করমু। হয়তো গেইট আর একটা আছে ওখানো, এটা একটু বারে দেখি তো, একটু বারে গিয়া দেখানির চেষ্টা করমু। মসজিদর ভিতরর যে সৌন্দর্য, একটু বারে গিয়া একটু দেখাই। ও, দেখো, কত বড় মাঠ লইয়া মসজিদ, কত বড় বিশাল মাঠ লইয়া মসজিদ। ওই দেখইন মাঠ, ইখানো কিন্তু জানাজার নামাজও পড়তা পারইন ই মাঠর মাঝে। অনেক বড় মাঠ, অনেক বড় মাঠ। মাশাআল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। ওই তো কলরও ব্যবস্থা আছে ইখানোর মাঝে, কলর সব কিছু একবারে ঠিক আছে মসজিদর। মসজিদর সামনে কিন্তু অনেক গাছও লাগাইল আছে, ওই দেখইন, কইফল গাছ বা বিভিন্ন গাছর লাগাইল আছে মসজিদর সামনে। ওই দেখইন কত বড় মসজিদ, উপর উপর টাইলস করা, কত সুন্দর, মাশাআল্লাহ, মাশাআল্লাহ। মসজিদর কান্দাত কিন্তু আবার প্রাইমারি স্কুলও, সরকারি যে স্কুল, ওই দেখইন মসজিদর আর একটা রাস্তা আছে, মসজিদর আর একটা রাস্তা আছে। আসলে গুলডুবা জামে মসজিদ, ওইখানেও কিন্তু অনেক মুসল্লি অকলর আগমন, তারা আইয়া প্রতিনিয়ত নামাজ পড়ইন। তবে একটু পরে আজান পড়লে ইনশাআল্লাহ অনেক মানুষ তারা আইবা, আইয়া নামাজ। ওই দেখইন মসজিদর যে আশেপাশে যে গাছ লাগাইল, বিভিন্ন গাছও লাগাইল আছে। আল্লাহু আকবার, আল্লাহু আকবার। খুব সুন্দর একটা মসজিদ। গুলডুবার মানুষ খুব ভালা মানুষ, এই এলাকার মানুষ। আসলে তারা খুব ভাগ্যবান, তারার এলাকাত একটা মসজিদ, খুব সুন্দর একটা মসজিদ, তারা আইয়া নামাজ পড়তা পারইন এবং রোডর লগে লাগাইল, একবারে রোডর লগে। ওই দেখইন, ইতাত কিন্তু কাম চলের, ওই দেখইন। এখানের মাঝে কিন্তু এখনো কিতা করা অইছে না, কিন্তু কাম করা অইবো। ওই দেখইন, উপরে অনেক বড় কিতা করা, উপরে কিন্তু অনেক গম্বুজ অকল আছে। অজুখানা একটু সামনে আছে, অজুখানা একটু দেখানির চেষ্টা করমু। আর যারাও দেখরা আমরার লগে এই মুহূর্তে জয়েন অইছইন এবং পরবর্তীতে যারা অইবা, সকলরে ধন্যবাদ জানাই, জাজাকাল্লাহু খাইরান। আর ভিডিওটা শেয়ার করি অন্যান্য ভাই অকলরে দেখার সুযোগ করিয়া দিবা, বিশেষ করি গুলডুবা গ্রামর ভাই অকলরে দেখার সুযোগ করিয়া দিবা। তারার এলাকার মসজিদ দেখলে তারার খুব ভালা লাগবো। প্রবাসী যারা আছইন ভাই অকল, তারা যদি দেখইন গুলডুবা গ্রামর, তারার অনেক ভালা লাগবো। এটা অইলো অজুখানা, কত বড় অজুখানা, এরপরে ওয়াশরুম, সব কিছু এখানের মাঝে। মাশাআল্লাহ। কাম চলের, উপরে কিন্তু কাম চলের মসজিদর, আর অনেক কাম অকল রইছে। তবে এটা অইছে গিয়া মাঠ, এর কান্দাত অইলো গিয়া রোড। আমি একটু দূর থাকি দেখাইলাই আপনারারে, একটু দূর থাকি দেখাইলে মসজিদর যে পুরা সৌন্দর্য দেখতা পারবা। বালু রাখা, মসজিদর কাজ চলের অলরেডি। ওই দেখইন পুরা সৌন্দর্য। আস্তাটা ধরাইতাম পারলাম না, তবে অনেক দূর থাকি গিয়া ধরাইতাম পারলাম নি। ওই দেখইন, মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। এত সুন্দর মসজিদ। এখন বিদায় নিমু গি। আমি শেখ জুয়েল আহমদ, গুলডুবা জামে মসজিদ দেখাইছি। অন্যান্য দিন অন্য কোনো জায়গা থাকি হাজির অইমু ভিডিও লইয়া আর লাইভর মাধ্যমে। আপনারা সকল ভালা থাকবা, সুস্থ থাকবা। আর কথাবার্তা যদি অনেক ভুল অইয়া থাকে, ক্ষমার দৃষ্টিতে দেখলাম থাকি এ পর্যন্ত লগে থাকার লাগি। আর সকল ভিউয়ার্সরে ধন্যবাদ যারা আমরার লগে আছলা। সকল ভালা থাকবা। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম।